నాటన్ రూపు నేను దండారి ఉత్సవాల సందర్భంగా నేను వాయవలాత దండారి ఉత్సవంగా నాతో పాటు వాతూరు మా ఊరు జిల్లాతూరు అధ్యక్షుడు నాయల్ శంకర్ సాబును అనే వాత ఎన్నికలతగా ఓటు కేసుకును బీజేపీ పార్టీతలు అరే మాతృ సట్ల అశోకును అనే కాంగ్రెస్ పార్టీతలు సీనియర్ నాయకుడు మా ఊరు మిత్రుడు హరినాయకును అనే మా ఊరు బీజేపీ పార్టీతరు బలరాం నాయక్ సాబును అనే నాట్నూరు పాట్నాలు జయవంతరావు సాబును అనే సార్మిడి శామరావు సాబును సర్పంచ్ శామరావు సాబును అనే మా ఊరు జడ్పీటీసీ గుడియాప్తూరు బ్రహ్మానందును అనే మా ఊరు ఆదివాసీ లాయరు కేంద్ర ప్రభాకర్తును అనే మా ఊరు శ్రీరామ్ నాయకును అనే శేఖావత్ సాబును అనే మా ఊరు ఎంపీటీసీ కరుణాకర్ రెడ్డిను బోయ విజయ్ సర్పంచ్ సంతోష్ రెడ్డి అనే ముకుందరావు రాజు యాదవ్ సబ్డిగ్రే పత్రికా మిత్రులకును అనే స్పెషల్ గా మా ఊరు కాదుర్కును అనుకును మా ఊరు దండారి వాసి మా ఊరు దండారి ఏంటో కాండీర్ మా ఊరు కాండీర్కును అనే నాట్న నా శ్రీలాంత్ అక్కకును అని నాట్నూరు కాదల్ తమ్మురు నాట్నాట్నల్ వాతిరుగురు కాదల్ తమ్మురు అని నాట్నాట్నల్ వాతిరుగురు పాట్లలి మాజాన్ దేవరికును అనే సందిర్గిరే నా చేసేవా ముఖ్యంగా 76 సంవత్సరాలకు స్వాతంత్రం వచ్చినా కూడా ఈ రాష్ట్రంలో ఏ పరిస్థితులు అయితే ఉన్నాయో అవే పరిస్థితులు ఉండడం జరిగింది. కనీసం తెలంగాణ రాష్ట్రం వచ్చిన తర్వాతనన్నా ఆదివాసులకు ఏమైనా న్యాయం జరుగుతుందేమో అని ఆదివాసీ సోదరులందరూ కూడా ఎదురు చూసినారు. కానీ ఆదివాసులకు మాత్రం ఆనాడు ఉమ్మడి రాష్ట్ర ప్రభుత్వంలో ఏ విధంగా అయితే అన్యాయం జరిగిందో అదే అన్యాయం బంగారు తెలంగాణలో కూడా జరుగుతున్నది. కాబట్టి ముఖ్యమంత్రి గారికి నేను ఒకటే విజ్ఞప్తి చేస్తున్నాను, మీరు స్వయం బాబులో బాగా నన్ను దిక్కున్నాడని ఫీల్ కాకుండా ఒక ఆదివాసీ బిడ్డగా ఆదివాసీలకు న్యాయం కావాలన్న ఉద్దేశంతో నేను పోరాటం చేయడం జరిగింది తప్ప మీకు నేను వ్యతిరేకం కాదు. ముఖ్యమంత్రి గారికి మా ఆదివాసీ సోదరులను మీరు ముందుంచి మా ఆదివాసుల సమస్యలను పరిష్కారం చేయడానికి మీరు ఇది చేయాలని కూడా నేను మీకు విజ్ఞప్తి చేయడం జరిగింది. ఇప్పటికే మరి 3-4 సార్ల ముఖ్యమంత్రి గారికి నేను అపాయింట్మెంట్ అడిగితే మరి మీరు స్వయం బాబురావుకు అపాయింట్మెంట్ ఇస్తే స్వయం బాబురావుకు పేరు వస్తుంది, అందుకోసం స్వయం బాబురావుకు మీరు అపాయింట్మెంట్ ఇవ్వడం లేదు. కాబట్టి మీకు ఆలీగూడ నుంచి నేను 2 చేతులు పెట్టి దండం పెట్టి మా గుసాడి దేవతలతోటి మిమ్మల్ని విజ్ఞప్తి చేయడం జరుగుతుంది. నాకు పేరు అవసరం లేదు. మీకు మీ పార్టీకి సంబంధించిన నాయకులకు పేరు కావాలంటే ఆత్రం శకును లేకుంటే రేఖాకాంతరంలో పిలిచి మా ఆదివాసుల సమస్యను పరిష్కారం చేస్తేనే నువ్వు నిజంగా మా ఆదివాసుల నాకు ప్రేమ ఉన్నట్టు ఈ సందర్భంగా మరి ముఖ్యమంత్రి గారిని విజ్ఞప్తి చేయడం జరుగుతున్నది. కాబట్టి కనీసం ఇప్పటికైనా ఆదివాసుల మీద మీకు ఉన్న ప్రేమ ఏదైతే ఉన్నదో ఆ ప్రేమను లోపల పెట్టకుండా దాన్ని బయటికి తీసి ఆదివాసులకు న్యాయం చేసే విధంగా మీరు ప్రయత్నం చేయాలని కూడా ముఖ్యమంత్రి గారిని నేను విజ్ఞప్తి చేయడం జరుగుతోంది. మేము విజ్ఞప్తి చేస్తాం, అవసరం అనుకుంటే డిమాండ్ చేస్తాం, అవసరం అనుకుంటే మేము తిట్లు కూడా తిడతాం. ఆదివాసులం మేము ఏమైనా చేసినా మాకు నడుస్తుంది. కాబట్టి మీ చేతులు ప్రభుత్వం ఉంది కాబట్టి ఆదివాసులకు అన్యాయం చేయాలన్నా ఆదివాసులకు న్యాయం చేయాలన్నా మీ చేతిలో ఉన్నది. కాబట్టి ముఖ్యమంత్రి గారు మేము ఉంటే మీరు కూడా దీపావళి పండుగ కూడా మీరు డబ్బులు ఇవ్వాలని కూడా ఆదివాసీ హక్కుల పోరాట సమితి కుటుంబం నుంచి నేను స్వయం బాబురావు ఒక ఎంపీగా మిమ్మల్ని విజ్ఞప్తి చేయడం జరుగుతుంది. మేము ఎవరికి వ్యతిరేకం కాదు, మేము లంబాడి సోదరులకు వ్యతిరేకం కాదు. కానీ మాకు ఏదైతే అన్యాయం జరుగుతున్నదో ఆ అన్యాయం కోసం మేము పోరాటం జరుగుతున్నది. కాబట్టి మీరందరూ కూడా మేము తప్పనిసరిగా దానికోసం ఆదివాసులు ముందుకు తీసుకుపోవడానికి ప్రయత్నం చేయాలని కూడా ఈ సందర్భంగా ముఖ్యమంత్రి గారిని విజ్ఞప్తి చేయడం జరుగుతుంది. మొన్ననే ఒక విషయం చెప్పడం జరిగింది.
జోడెన్ ఘాట్ లో స్వయం బాబు స్పష్టంగా చెప్పడం జరిగింది. పోడు వ్యవసాయం జోలికి వస్తే ఆదివాసులు తిరగబడితే ఈ ప్రభుత్వానికి పుట్టగతులు ఉన్నాయని కూడా మేము చెప్పడం జరిగింది. కాబట్టి ఆనాడు ముఖ్యమంత్రి మన ఇంద్రకరణ్ రెడ్డి గారు, ఫారెస్ట్ మినిస్టర్ గారు మరి స్వయం బాబురావు ఏదైతే డిమాండ్ చేస్తున్నాడో ఆ డిమాండ్ ను తప్పనిసరిగా మీరు గతంలో ఏ విధంగా అయితే మీరు పోడు వ్యవసాయం చేసుకున్నారు ఆ విధంగానే చేయమని మరి చెప్పడం జరిగింది. ఇంద్రకరణ్ రెడ్డి గారికి కూడా నేను ఒకటే విజ్ఞప్తి చేస్తున్నాను. కుమ్రం భీములు 50,000 మంది ముందట మాట మాట్లాడినారు. ఆ మాట నిలబడాలంటే మా ఆదివాసులు తప్పనిసరిగా మొదటి నుంచి ఏ విధంగా అయితే ఫారెస్ట్ భూములలో ఫారెస్ట్ ఏ విధంగా అయితే పోతుండో ఆ విధమైన అవకాశం ఇవ్వండి అని కూడా ముఖ్యమైన ఫారెస్ట్ అధికారులు